Khulumkha tei lamsogo Chumui TV ni salsa jorani koktwmao. Ang norokni logi tongo Monisha Debbarma. Koktwmao chwng tini nailainai hasteni political thwngkwrwng bodolrokni kok awaimung pandarokno. Phaidi hinkhe puila koktwmani phasing chwng thanglaianw. Koktwi salo Bisramganjni Dewan Bazar hatio Tipra Mothani kaisa lukuthum panda khlaijakha. O pandao narwai wngwi phaiwi manjakha Tipra Mothani chairman Bubagra Pradyot Kishore Manikya Debbarma. Bono karwibo oro phai manjak phaikha kwcham montri Mebar Kumar Jamatia, zonal tei sub zonalni adongsong tei 2023 chongbario Tipra Mothani wngwi batainai Biswajit Koloi tei Khatung Debbarmano karwibo kubuni batainairok. देगा, MP, मुख्यमंत्री, मंत्री बनाएगा बुबागरा को। बुबागरा ने बोला, हम एमएलए के लिए फाइट ही नहीं करेगा, हम पूरा त्रिपुरा में अपना तिपरासा और तिपरा मोथा के लिए कैंपेन करेगा। आप कैसा बनाएगा मुख्यमंत्री? लॉलीपॉप था। सब लोग बोलता है कि दुख लग रहा है बुबागरा, आप क्यों नहीं फाइट कर रहा है? लीडर क्या है जो अपने लोगों के लिए खुद बलिदान नहीं दे? Koktwi salo yaksi bodolni wngwi batainai Longtrai Valley bwkhasteni 49 Samonu chongbari thaio Jibon Mohan Tripurano kwplai khlaina bagwi Samonu o yaksi bodolni kaisa lukuthum panda khlaijakha. O pandao narwai wngwi phaiwi manjakha CPIM haste bodolni tangphang Jitendra Chaudhury. Bo kok narwkthani saka, yaksi bodolno Tiprasarokni hamkraini bagwi laithangjak salobo samung khlaimani tei phainai joraobo samung khlaino thangnai hwnwi. জন্য জেল খাটেনি। আজকে ভারতীয় জনতা পার্টি ত্রিপুরা রাজ্যের মানুষের কাছে ভোট চাইবে কি করে? ভারতীয় জনতা পার্টি পূর্বতন বামপন্থী বাম সরকার, তার বিরুদ্ধাচরণ করবে কি করে? কারণ আজকে এই গোবিন্দবাড়ি হোক, মানিকপুর হোক, ওই মানিকপুর তার ভেতরে চাঁদবেহা হোক, লালডিঙ্গা পাহাড়ের লোক হোক, নাতিন মণি, পুতিন মনু বা শাখান পাহাড়ের লোক হোক, এই সমস্ত এলাকাগুলোতে কে রাস্তা নিয়ে গেছে, কে জল পৌঁছিয়েছে, কে সেই জুমিয়াদের জন্য পাট্টার ব্যবস্থা করেছে, কে তাদের ছেলে মেয়েদের লেখাপড়া করার জন্য অঙ্গনওয়াড়ি স্কুল স্থাপন করেছে? এই ত্রিপুরা রাজ্যে একদা অনাহারে মৃত্যুর মিছিল, সন্তান বিক্রি, একটা দুর্গম পাহাড়ি রাজ্য হিসাবে এদেশের মানুষ জানতো। ত্রিপুরা কোথায় বললে পরে, ত্রিপুরার যে রাজধানী আগরতলা কোথায় বললে মানচিত্র খুঁজতো। এই বামপন্থী বাম সরকার। 6 nong Agartala chongbari thaio Congress tei yaksi bodolni kwthalaimungni bisingtwi batainai Sudip Rai Barmanno kwplai khlaina bagwi koktwi salo Congress tei CPIM ni adongsong Agartala Durga Chowmuhani simi kaisa luku himbotok khlaimungni bisingtwi chongbarini kok awaimung khlaikha. Koktwma thumnairok bai kok satini Sudip Rai Barman saka, hasteni lukurok naisingwi simi tongo o BJP IPFT ni haphangno mechenna bagwi. এই বর্বরতার যুগের অবসান ঘটাতে হবে, গণতন্ত্র ঠিক হতে হবে, সংবিধান সচল থাকতে হবে, মানুষ নিশ্চিন্তে নির্ভাবনায় স্বাধীনভাবে এই রাজ্যে চলাফেরা করতে হবে। অনেক হয়েছে, এ রাজ্যের মানুষ তৈরি হয়ে রয়েছে সমুচিত জবাব দেওয়ার জন্য শাসক গোষ্ঠীকে। সিটটা খুলে দেখাক, একটা সিট আগে তার অ্যাকাউন্ট ওপেন করে দেখাক। এই জায়গায় মানুষের ভাবাবেগ গিয়ে ঠেকেছে এবং আমার দৃঢ় বিশ্বাস আগামী নির্বাচন ধুয়ে মুছে এই স্বৈরাচারী শাসন ব্যবস্থা অন্ত হবে। Salbrum brum hai kheno koktwi salobo 6 nong Agartalani BJP ni wngwi batainai Papiya Dotto Abhoynagar amchaio chongbarino twi kok awaimung khlaimani nukjakha. হুমকি দিলাম, এরকম কিছু না। আপনি জনসাধারণ জোয়ার দেখে। তাদের কাছে কিছুই শক্তি নেই। আপনারা জানেন, এই জোটকে মানুষ ভীষণভাবে প্রত্যাখ্যান করেছে। কি প্রকৃত কংগ্রেস ও প্রকৃত সিপিএম হোক। তারা যেদিন মনোনয়ন দাখিল করেছেন, সেদিনও দেখেছি দুটো তিনটে বিধানসভা মিলে দাখিল করতে হয়েছে। তারা বেরোতে, তাদের কাছে লোক নেই, লোকের আশীর্বাদ নেই, জনসম্পর্ক নেই। সেটাকে তো আমার উপর যদি অভিযোগ দেওয়া হয়, সেটা অন্যায় হবে। বেরোক না, তাদেরকে আমি বলছি, তারা বেরিয়ে প্রতিরোধ করুক, জনসম্পর্ক। তাদের ভিতরে Koktisalo Bamatia Chongbari thaio 8 nongni booth president Madhabi Das ni twidulmung bai nogo nogo chongbarini kok awimung khlaijakha BJP bodolni bwkhaktwi. Phungni dam 4 ni simi Bamatia amchaini BJP ni wngwi chongbario batainai Krishna Donno kwplai khlaina bagwi bisiba jorani BJP haphangni report card no twi kok awimung khlaijakha. Hasteni Montri Okra Doctor Manik Saha 8 nong town Borduali Chongbari thaio taklai chongbari batainai. Salbrum brum haikheno koktisalobo Montri Okrani bagwi chongbarini kok awimung khlaikha AMC ni Mayor Deepak Majumdar. আমাদের রাজ্যে নির্বাচন ঘোষণা আগেই আমাদের দলের তরফ থেকে আমরা প্রতি ঘরে সুশাসন এবং পরবর্তী সময় বিভিন্ন কর্মসূচির মাধ্যমে আমাদের জনসংযোগ বজায় ছিল। আমরা বাড়ি বাড়ি প্রচার আমরা এগিয়ে গিয়েছি। কাজে এখন যখন নির্বাচনে প্রার্থী ঘোষণা হয়েছে, আমাদের সভাপতি এই বিধানসভা কেন্দ্রে, বরদলি বিধানসভা 8 টাউন বরদলি বিধানসভা কেন্দ্রে যারা গণদেবতারা আছেন, যারা ভোটাররা আছেন সম্মানীয়, তারা কিন্তু খুব উৎসাহিত। কারণ আমাদের এখানে যিনি প্রার্থী, উনি হচ্ছে রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা। যেহেতু আমাদের বিধানসভা কেন্দ্রে মুখ্যমন্ত্রী প্রার্থী, এমনি বাড়তি একটা উৎসাহ মানুষের মধ্যে আছে, উদ্দীপনা আছে, আমাদের কার্যকর্তাদের মধ্যে আছে। আর আমি বাড়ি বাড়ি প্রচারে গিয়ে আমরা খুব আনন্দিত এবং খুশি এবং খুব উৎসাহ মানুষ দেখাচ্ছেন আমাদের পক্ষে ভোট দান করার জন্য। কারণ গত 5 বছরে করোনা 2 বছর অতিক্রান্ত হওয়ার সত্ত্বেও আমাদের রাজ্যে যে উন্নয়ন হয়েছে, বিশেষ করে এই শহরে এবং এই এলাকার যে পৌর নিগমের উন্নয়ন হয়েছে, তা মানুষ অত্যন্ত খুশি এবং আনন্দিত। এবং উনি আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রীর উপর আস্থা রাখছেন, প্রত্যাশা রাখছেন যে Salbrum brumno 8 nong town Borduali Chongbari thaio Congress tei yaksi bodolni kwthalaimani bisingtwi batainai Congress ni Ashish Kumar Saha koktisalo Ramnagar Chongbarini bagwi nogo nogo thangwi kok awaimung khlaikha. বাড়ি বাড়ি যাচ্ছেন, ঠিক এরকম পাচ্ছেন, সাড়া পাচ্ছেন? ব্যাপক সাড়া। মূলত মানুষ এই অঞ্চলের অধিকাংশই গত উপনির্বাচনে ভোট দিতে পারেনি। ভোটের নিশ্চয়তা এর জন্য বেশিরভাগ মানুষের বিনীত আবেদন, নির্বিঘ্নে ভোট দিতে পারবেন কিনা। আমরা আশ্বস্ত করেছি, নির্বাচন কমিশন যে ধরনের বিধি ব্যবস্থা গ্রহণ করেছে, এতে এবার নির্বিঘ্নে ভোট হবে, অবাধ ভোট হবে। আমরা বামফ্রন্ট এবং কংগ্রেস দলের তরফ থেকে এই ভোটটাকে সুষ্ঠুভাবে সম্পন্ন করার জন্য অঙ্গীকারবদ্ধ। Tinini salsa jorani koktwma aswkno, teibo kwtal kwtal koktwma naina bagwi Chumui TV bai kwrwng tongdi. Khulumkha.